އައްސަލާމު ޢަލައިކުމް. އަދި މިފަހަރުވެސް ގޯލްޑް ޕްރޮގްރާމެއް އަނެއްކާވެސް އަޅުގަނޑު ރީމާ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އަދި މި ވަޑައިގަންނަވާނެ ފަދައިން މި ޕްރޮގްރާމަކީ އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ކުރިއަށް މިއޮތީ. މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ބައިވެރިވާ ކުޅިވަރުތަކާ ބެހޭގޮތުން ވިޔަސް ގިނަ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހިއްސާ ކުރުމަށްޓަކާ އަޅުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ރާއްޖެ ނުވަ ކުޅިވަރެއް އަދި މިފަހަރު އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ވާދަ ކުރާނެ. މި ނުވަ ކުޅިވަރުގެ ވާހަކަތައް ވެސް އަޅުމެން މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ނަމަވެސް މިއަދުގެ މި ޕްރޮގްރާމް އަޅުމެން ހާއްސަ މިކޮށްލަނީ ބެޑްމިންޓަންއަށް. ބެޑްމިންޓަން އަދި އެންމެ ފަހުން ވަމުންދާ ތައްޔާރީތަކާ މީގެ އިތުރުން ކުރިއަށް ރާވާލާފަ ހުރި ކަންތައްތައް ވެސް ހަމަ އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އަޅުމެން ސިލްސިލާ ޕްރޮގްރާމްގެ ގޮތުގަ މި ޕްރޮގްރާމްތައް ގެނެސްދެމުންދާއިރު ހަމަ ކޮންމެ ދުވަހަކު ވެސް ހަމަ ވަކި ކުޅިވަރަކަށް ހާއްސަ ކޮށްލައިގެން ހަމަ ވިޔަސް ގިނަ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. ކުރިން ފާހަގަކުރި ގޮތަށް މި ޕްރޮގްރާމް އަޅުމެން ބެޑްމިންޓަނަށް ހާއްސަ މިކޮށްލަނީ. ބެޑްމިންޓަނަށް މި ހާއްސަ ކޮށްލާއިރު ބެޑްމިންޓަންގެ ވާހަކަތައް ހިއްސާ ކުރުމަށްޓަކާ ބެޑްމިންޓަން އެސޯސިއޭޝަންގެ ފަރާތުން އަޅުމެންނާ ބައިވެރިވަމުންދަނީ އިޝްފާން. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. އަޅުމެން އިއްޕަ އަދި ނަމުން މަޝްހޫރު ނަމުން ނަމަ އަޅުމެން ފާހަގަކޮށްލާނެ ހަމަ ވޮލީބޯލް އަދި މަ ޕްރޮގްރާމް ބެޑްމިންޓަން އެސޯސިއޭޝަންގެ ޖެނެރަލް ސެކްރެޓަރީ. އިއްޕަ ކިހިނެއްބާ ފާހަގަކޮށްލާނެ އަޅުމެންނަށް އެންމެ ފަހުން މައުލޫމާތު ލިބިގެން ދިޔަ ގޮތުގަ ހަމަ ވަރަށް ވަރުގަދަ ކޯޗަކާ އެއްކޮށް ވަރަށް ވަރުގަދަ ފަރިތަކުރުންތައް ފެށިގެން ދިޔަތަން ފެނިގެން މިދިޔައީ. ދެ ދުނިޔޭގެ ފެންވަރުގެ ހަމަ ފާހަގަކޮށްލެވޭ ވަރުގަދަ ކޯޗަކާ އެއްކޮށް ރާއްޖޭ ގައުމީ ޓީމު އަދި އަލަށް ބެޑްމިންޓަންގަ މިހާ ވަރުގަދަ ތައްޔާރުވަމުންދާތަން ފެނިގެން މިދިޔައީ. އާދެ، މީ އަޅުގަނޑުމެން އަނެއް މި ބެޑްމިންޓަން އޭޝިއާގެ އޭޖީއެމްއަށް ފަހު ދެން އަޅުގަނޑުމެންގެ ޕްރެޒިޑެންޓް މިވަގުތު ބެޑްމިންޓަން އޭޝިއާގެ ޖެނެރަލް ސެކްރެޓަރީ ހަވާލުވެ އަސްލު ފުރަތަމަ ހަމަ ނުރަސްމީކޮށް ހިނގި އަނެއް ކޮމިއުނިކޭޝަންއެއްގެ ޒަރީއާއިން އަޅުގަނޑުމެން ކޮރެއާއަށް އެޕްރޯޗް ހަމަ ކުރީ އަސްލު އެ ބެޑްމިންޓަން އޭޝިއާގަ އަނެއް މިހާ ކުރިއަށް މިއޮތް ހަތަރު އަހަރު ތެރޭގަ ކޮރެއާ ވަރަށް ބޮޑަށް އެ އަނެއް ހިންގުމުގެ ތެރޭގަ އެހީތެރިވެދޭނެ ކަމުގެ ކޮމިޓްމަންޓް ދީފަ އޮތީމަ. ދެން އެގޮތުން ހަމަ އަނެއް މޫސަ ކޮރެއާގެ ޕްރެޒިޑެންޓު އަނެއް ރިކުއެސްޓު ކޮށްގެން ހަމަ އަޅުމެން އަސްލު ރިކުއެސްޓު ކުރިއިރުކުވެސް އަޅުމެންނެއް ވެސް ގަބޫލެއް ނުކުރޭ މި ލެވަލްގެ ކޯޗެއް ކަމަށް އަޅުގަނޑުމެންނަށް އެކޮޅުން ޕްރޮވައިޑް ކޮށްދޭނެ. އެއީ މިހާރު މި އައިސްފަ ހުރި ކޯޗަކީ ދުނިޔޭގެ ފެންވަރު ވެއްޖެއްޔާމު 2012ގަ ކޮރެއާ އޮލިމްޕިކްސްއަށް ދިޔަ އިރު ކޮރެއާ ނެޝަނަލް ޓީމުގެ ހެޑް ކޯޗް. ދެން އޭގެ އިތުރަށް ވެސް 1966ގެ ޔޫއެސް އޯޕަން ޗެމްޕިއަން، 1968ގެ އޭޝިއަން ގޭމްސްގަ ކޮރެއާ ޗެމްޕިއަންކަން ހޯދިއިރު ޓީމުގެ ކުޅުންތެރިޔާ ގޯލްޑް މެޑަލް ހޯދިއިރުގެ. އެހެންވީމަ މި ލެވަލްގެ ކޯޗަކަށް އެކްސްޕެކްޓް ކޮށްގެންނެއް ނޫން އަސްލު ފުރަތަމަ އިނީޝިއަލީ ކޮމިއުނިކޭޝަން ފެއްޓީ. އެކަމު ކޮރެއާއިން އަޅުގަނޑުމެންނަށް މި ކޮށްދިން ކަންތައް އިރާދަކުރެއްވިއްޔާ އަބަދުވެސް އަޅުގަނޑުމެން ބަލައިގަންނާނަން. މީ އަޅުގަނޑުމެންނަށް އަނެއް ސައުތް ކޮރެއާއާ ހަމަ ފެއްޓިގެންދާ ރަނގަޅު ރިލޭޝަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެކެމުން މިދަނީ. މި ކޯޗުގެ ސަބަބުން ކިހާ ވަރަކަށް އިތުރު ކުރިއެރުންތަކެއް ލިބޭނެ ކަމަށް ގަބޫލު ކުރަންބާ؟ އަޅުމެން ހަމަ ދުނިޔެ ފެންވަރުގެ ވަރުގަދަ ކޯޗެއްގެ ވާހަކަ އިއްޕެސް ފާހަގަކުރީ ހަމަ ކުރިން އުއްމީދު ނުކުރާ ވަރުގެ ކޯޗެކޭ ލިބިގެން ގޮސް. އާދެ، އަނެއްހެން ބަލާފިކަން 2013ން ފެއްޓިގެން ނެޝަނަލް ޓީމްގެ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކުގަ އަނެއް މި އުޅެނީ އަޅުގަނޑު. ދެން މި ވަގުތު މިދިޔަ ގާތްގަނޑަކަށް ހަތަރު ތިން ފަސް އަހަރެއް ތެރޭގަ ބެޑްމިންޓަން އެސޯސިއޭޝަންގެ ޓެކްނިކަލް ޑިޕާޓްމަންޓް އަދި އޭގެ އިތުރަށް ނެޝަނަލް ޓީމްގެ ޓެކްނިކަލް ގޮތުން ގިނަ ކަންތައްތަކެއް ބަލަމުން މިދިޔަ އަދި ބޭރު ކޯޗުން އައިކަމުވެސް ކަންތައްތަކެއް ބަލަމުން އަޅުގަނޑު މި ދިޔައީ އެމީހުން ކުރާ މަސައްކަތާ ހުރިހާ ކަމެއް. ދެން މި ލެވަލްގެ ކޯޗެއް ކީކޭ ބުނާނީ ހަމަ އިމީޑިއެޓްލީ މިހާރު އެބަ ހުރި ހަމަ އިމްޕެކްޓް އެބަ ފެނޭ. އޭގަ އަޅުގަނޑަށް ހީވަނީ ކުޅުންތެރިން ވާހަކަ ދައްކާލީމަ އަޅުގަނޑަށް ހީވަނީ އެ ކުޅުންތެރިންނަށްވެސް އަސްލު މިހާރު ތަފާތު ފެންނާނެ ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް ހަމަ ކީކޭ ބުނާނީ ކޮންމެ ސެޝަންއަކުން ވެސް މީގެ ތަފާތު ދަނީ ފެންނަމުން. ކިހިނެއްބާ ސައުތް ކޮރެއާގެ ގައުމީ ޓީމަށް މި ކުރިން ކޯޗް ކޮށްދީފަ ހުރި ކޯޗެއް ރާއްޖެ މިހާރު އައި ވާހަކަ. އަޅުމެންނަށް އެންމެ ފުރަތަމަ ތި ހަބަރު ލިބުމުން ބާ މި ބެޑްމިންޓަން ކޮމިއުނިޓީން ކިހިނެއްބާ މި ހަބަރު ބަލައިގަތީ؟ އާދެ، އަޅުގަނޑު ބެޑްމިންޓަން ކޮމިއުނިޓީ މިވަރު ކޯޗެއް ގެނައިމަ އަޅުގަނޑު ހަމަ ވަރަށް ޕޮޒިޓިވްކޮށް ދެކެނީ. އެއީ ހަމަ ކުރީގެ ބައެއް ކުޅުންތެރިން ވެސް ހަމަ މިހާރު ވެސް ހަމަ ހެނދުނު ގަޑީގަ ހަމަ އައިސް ޕްރެކްޓިސް ބަލާލާ ކަންތައް ވޭ. ދެން ކުޅުންތެރިންނަށް އަސްލު މީގަ މިހާރު އައިސް ހުރި ޗޭންޖަސް ކުޅުންތެރިންނަށް އެނގޭނެ. އަނެއްހެން ބަލައިފިކަންޖާ ތިން ހަތަރު ސެޝަންއެއް މި ހިނގާދިޔައީ. އެކަމަ ހަމަ އަނެއް ޑޭ ޓު ޑޭ ހަމަ ކަންކަން ކުދިން ވެސް ޗޭންޖު ކުރޭ. ކޯޗު ވެސް ހަމަ އެދަނީ ހަމަ ވަކިވަކިން އިންޑިވިޖުއަލީ އަޅުގަނޑުމެން ޓީމަށް އެންމެ ފޯކަސް ކުރަން ޖެހޭ ކުޅުންތެރިންނަށް ހަމަ ވަރަށް ބޮޑަށް ކައިރި މަސައްކަތް ކުރަމުން މިހާރު. ކިހިނެއްބާ އަޅުމެންނަށް ހަމަ މި ކޯޗުގެ ޓްރޭނިންތަކަށް ބަލާއިރު ވެސް ވަރަށް އަމަލީ ގޮތުން ހަމަ ބައިވެރިވެގެން ކުޅުންތެރިންނާ އެއްކޮށް ހަމަ މަސައްކަތް ކުރާކަން ފެނިގެން މިދަނީ. ކޮބާބާ އިއްޕެ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު ކަންތައްތަކީ ތަފާތު ކަންތައްތަކެއް ގޮތުގަ؟ މީގަ އަސްލު އެންމެ ބޮޑު ތަފާތަކީ އަސްލު މި ފެންވަރު ކޯޗެއް އައިއްސަ އަޅުގަނޑުމެން ކަހަލަ ޑިވެލޮޕް ވަމުން އަންނަ ގައުމަކަށް ކުޅުންތެރިންނާ ނުވަތަ މެނޭޖްމަންޓާ މި އޮންނަ ރިލޭޝަން އިނގޭތޯ އަސްލު މީ ހަމަ އަޅުގަނޑު ވާހަކައިގެ މީގެ ކުރިން ވެސް ހަމަ މި ބުނާހެން ބައިވަރު ކޯޗުންނާއެކީ މަސައްކަތް ކޮށްފިން އަދި ހައި ޕްރޮފައިލް ވަރަށް ގިނަ ކޯޗުންތަކެއް ވެސް އައިސް އެކަމު މީ އެންމެ ހައި ޕްރޮފައިލް އައި ކޯޗު މިހާތަނަށް އަދި ކުރު މުއްދަތެއްގަ ކަމުގަ ވިޔަސް އެކަމު އެ ކޯޗު އަޅުގަނޑުމެންނާ މި ބާއްވާ ރިލޭޝަން، ކުޅުންތެރިންނާ މި ބާއްވާ ރިލޭޝަން އެއީ އަޅުގަނޑު ހަމަ މި އައުމުގެ ކުރިން އަސްލު ހިތަކަށް ނާރާ މިހާ އޭނަ ވެސް އަޅުގަނޑުމެންނާ އެޓޭޗް ވެގެން އޭނަގެ ވެސް އަމިއްލަ ކަމެއްގެ ގޮތުގަ މިކަން އަނެއް ބަލައިގަނެގެން މިކަން މިހާ ގާތުން މިކަން ކުރާ ތަނެއް އޭރު އިހުސާސެއް ނުކުރޭ. އެކަމު މިހާރު އިނގޭ މީނަ ވެސް ހަމަ މީނަގެ އަމިއްލަ ކަމެއްގެ ގޮތުގަ ބަލައިގެން މީ ހުރިހާ ކަމެއް. ދެން އޭގެ އިތުރަށް ހަމަ ކޮރިއާގެ ފެޑަރޭޝަނުން ހަމަ ޑެއިލީކޮށް އަނެއް މިދަނީ މީނަ ކައިރީ އަހައިގެން ވެސް މައުލޫމާތު ސާފު ކުރަމުން. ދެން އޭގެ އިތުރަށް ހަމަ ކޮރިއާ މީޑިއާގަ ވެސް ކޮންމެސް ވަރަކަށް މި ވާހަކަ އެބަ ދެކެވޭ މިހާރު އަސްލު ބެޑްމިންޓަން ކޮރިއާ ކަހަލަ ގައުމަކުން ރާއްޖެއާ މި ފެއްޓި ރިލޭޝަން އަދި މިކަން ކުރިއަށް ދާގޮތް، ސެޝަންތައް ދާގޮތް ވެސް ހަމަ އަނެއް އެބަ ކަވަރު ކުރޭ މިހާރު. އެހެންވީމަ އަޅުގަނޑުމެންނާ ހަމަ ބެޑްމިންޓަން ބަލާއިރު ބެޑްމިންޓަނަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ކަންނޭނގެ ލިބިގެން މިދިޔަ ދާދި ފަހުން ހަމަ އިއްބެވެސް ފާހަގަކޮށްފި މޮރިޝަސް ސީރީޒް ކުޅެފަ ރާއްޖެ ގައުމީ ޓީމު މިއައީ. މި ސަބަބުން ހަމަ މޮރިޝަސްއަށް ހަމަ ފިޓުވެލަން ވެސް ވަގުތުކޮޅެއް ލިބިގެން ގޮސް އޭގެ އިތުރުން ހަމަ އެ ގައުމުތަކާ އެއްކޮށް ކުޅެލުމުގެ ފުރުސަތު ލިބިގެން މިދިޔައީ. ކޮބާ މި މުބާރާތުގަ ބައިވެރިވުމުގެ ސަބަބުން ލިބުނު ފައިދާތައް؟ މީގަ އަނެއް މި މުބާރާތަކީ އަޅުގަނޑުމެން ކުރިއަށް މި އައިއޯއައިޖީއާ ދޭތެރޭގަ މި ދުވަސްތަކުގަ މޮރިޝަސްގެ ކުޅުންތެރިން ވެސް އަނެއް ހޯމްވޯކެއްގެ ގޮތުގަ ބަލާލަން ލިބުނު ފުރުސަތެއް. މިކަހަލަ މުބާރާތެއް މިފަހަރު މިއާއިރު މިއައީ އޮލިމްޕިކް ސައިކަލް ތެރޭ. އެހެންވެއްޖެކަންޏާ ދުނިޔޭގެ ހަމަ ވަރަށް ޓޮޕް ކުޅުންތެރިން ދާނެ މުބާރާތެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ސީދާ މޮރިޝަސްގެ އެންމެ ޓޮޕް ކުޅުންތެރިންނާ ކޮމްޕީޓު ކުރަން ނުލިބުނަސް އަޅުގަނޑުމެންނަށް ކީކޭ ބުނާނީ ހޯމްވޯކް ހަދަން މެޓީރިއަލްސް ގައިމުވެސް އެބަހުރި އަޅުގަނޑުމެން އަތުގަ. ދެން ކަންދިމާކުރި ގޮތުން މޮރިޝަސްގެ ނަމްބަރ 1 ޑަބަލްސް ޕްލޭޔާ އަޅުގަނޑުމެން ޑަބަލްސް ޕްލޭޔާއަކާ ކުޅެ ދެ ސެޓު އެއް ސެޓުން ވަރަށް ކައިރިން ތިން އަނެއް އަޅުގަނޑުމެން ބަލިވެފަ ވަނީ. އެހެންވީމަ ކުރިއަށް މި މުބާރާތަށް ދާ އިރު އަޅުގަނޑުމެންނަށް ހުންނާނެ ރަނގަޅު ކުރެވޭނެ ކަންތައްތައް. އެހެންވީމަ އަނެއްހެން ކުޅުންތެރިންނަށް ވެސް ފެންނާނެ. ދެން މި ފަހަރު މުބާރާތް ކުޅުންއިރު މޮރިޝަސްގަ މުބާރާތް އައިއޯއައިޖީ އޮންނަ އަނެއް ހޯލަކުއެއް ނޫން މި މުބާރާތް އޮތީ. އެކަމަ އަޅުގަނޑުމެން ކުޅުންތެރިން މިދިޔަ ހަތަރު އަހަރެއް ތެރޭ ތިން އަހަރު މޮރިޝަސްއަށް ދަތުރު ކޮށްފި. އެހެންވެއްޖާ މޮރިޝަސް ވަރަށް ފަރިތަވާނެ އެތާ ހޯލާ އެތާގެ ސިޗުއޭޝަނާ. ދެން އަނެއްހެން ބަލާއިރު މޮރިޝަސް ވީމަ މޮރިޝަސް މީހުން ވެސް އަޅުގަނޑުމެންނާ ވަރަށް ގާތްކޮށް ދެކޭ ބައެއް އިނގޭތޯ އެއީ އަސްލު ހަގީގަތުގަ. އެ އަބަދުވެސް ހަމަ އަޅުގަނޑުމެން ދިޔާމަ އެހެން ގައުމުތަކުގެ މީހުންނަށްތުރެ އަޅުގަނޑުމެންނަށް ކަމޭ ހިތާ އެ މީހުން މިއަދާ ހިސާބަށް. އަޅުގަނޑުމެންނަށް ހަމަ އިތުރު ފައިދާތަކެއް ލިބިގެން ދާނެ ކަމަށް ހަމަ އެޑްވާންޓޭޖްތަކެއް މި ދިވެހި ކުޅުންތެރިންނަށް ލިބިގެން އެބަދޭ. ދިވެހި ކުޅުންތެރިންނަށް ބަލާއިރު، ދިވެހި ޓީމަށް ބަލާއިރު، ބެޑްމިންޓަނުން ވަރަށް ކުރީއްސުރެ ހަމަ ގޯލްޑް މެޑަލްއަކަށް ޓާގެޓް ކޮށްގެން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ ޓާގެޓް ކޮށްގެން ހަމަ އެ އަޒުމުގަ މަސައްކަތް ކުރަމުން ދިޔަ ތަން. ކޮބާ މިހާރު ޓީމްގެ ތެރޭގަ މި އަޒުމު އިތުރަށް ވަރުގަދަވެގެން ދޭބާ މި ކަހަލަ ވަރުގަދަ ކޯޗަކާ އެއްކޮށް ހަމަ ރަނގަޅު ފަރިތަކުރުންތަކަކާ އެއްކޮށް ތައްޔާރުވަމުން ދާ؟ މިހާރު އަނެއްހެން ކޯޗް އެކަންޏެއް ނޫން އިނގޭތޯ މިވަގުތު ޓީމާ އެކީގަ މަސައްކަތް. ކޮރެއާގެ ނޭޝަނަލް ޔުނިވަރސިޓީގެ ހަތަރު ކުޅުންތެރިއެއް ވެސް އެބައުޅޭ. ދެން ހަމަ އެ ކުޅުންތެރިން ވެސް ހަމަ އަޅުގަނޑުމެންގެ ކުދިންނާ އެކީގަ ހަމަ ކީކޭ ބުނާނީ، އަނެއް ހޮޓަލުން ހޯލަށް ދިޔަސް ހަމަ އަޅުގަނޑުމެން ކުއްޖަކާ އެކީގަ އެކޮމްޕެނީ ކޮށްގެން އެ ކުޅުންތެރިން ދާނީ. ދެން ވަރަށް ގާތްކޮށް އަސްލު މި މަސައްކަތް ކުރެވެނީ. ދެން ޓީމުގެ މިވަގުތު ބަލާފިޔާ މީ އަނެއްހެން އަޅުގަނޑަށް ވެސް ކޮށްދޭ ކަމެއް ނޫން، އެސޯސިއޭޝަން ވެސް ކޮށްދޭ ކަމެއް ނޫން. މިހާރު ކޮންމެ ކުއްޖެއްގެ ވެސް އަޒުމަކީ ހަމަ ދިވެހި ގައުމަށް އަދި އެ ކުއްޖަކަށް އެ ރީތި ނަން ހޯދުން އަޒުމުގަ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވެއްޖިޔާމު ދިވެހި ރާއްޖޭގަ ދިދަޔަށް ކުރާ އެ މަސައްކަތް އެ ކުރަމުން އެ ގެންދަނީ. އިރާދަ ކުރެއްވިއްޖިޔާމު އަޅުގަނޑުމެން 2015ގަ ވެސް ދިޔައީ ގޯލްޑް މެޑަލްއަކަށް. އެ ތުރެން ވެސް ހަމަ މިފަހަރު ގޯލްޑް މިވަގުތު މިތާ އިނދެގެން އަޅުގަނޑު ބުނާކަން ވެއްޖިޔާމު އަޅުގަނޑަށް ކައިރިން އެބަ ފެނޭ އެ ގޯލްޑް މެޑަލް. ދެން ހަމަ އަތަށް އެ ގޯލްޑް މެޑަލް ލިބުނީމަ ކަންނޭ ގޯލްޑް މެޑަލް ލިބުން ކަމަށް ވާނެ. އެކަން ވަރަށް ކައިރިން އަޅުގަނޑަށް ފެނޭ. އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ ހަމަ ގޯލްޑް މެޑަލްއެއް ހަމަ ބެޑްމިންޓަނުން ރާއްޖެއަށް ލިބިގެން ދާނެ ކަމަށް. ހަމަ އިއްބެވެސް ފާހަގަކޮށްފި މޮރިޝަސް ސީރީޒްގަ ކުޅަމުން ހަމަ ރަނގަޅު ކުރަން ޖެހޭނެ ކަންތައްތަކެއް ވެސް ފާހަގަ ކުރެވިގެން ދާނެ. އެ ކަންތައްތަކަށް ވަގުތުކޮޅެއް ވެސް ހަމަ ލިބިގެން ގޮސްދިޔަ. މިހާރު ހަމަ ވަރަށް ކުޑަ ދުވަސްކޮޅަކަށް ވެފަ މިއޮތީ. މިހާރަށް ބަލާއިރު ޓީމުގަ އެންމެ ބޮޑަށް އިމްޕްރޫވް ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ނުވަތަ އެ ކަމެއް އޮތީ އެ ކަމަކީ ކޮބާ ކަމަށް ބާ؟ މީގަ އަސްލު ހަމަ އިމްޕްރޫވް ކުރަން ހުންނާނެ ބައިވަރު އެކަމު މީގަ ނަތީޖާތަކެއް އަންނާނީ ބައިވަރު ކަންތައްތަކެއް ވެސް ދިމާވެގެން އަސްލު ހަގީގަތުގަ. ދެން އަނެއްހެން ބަލައިފިކަންޏާ އަޅުގަނޑުމެންނަށް ދިމާވެއްޖެ މިދިޔަ ދެ އަހަރެއް ތެރޭ ބައިވަރު ކަންތައްތައް. އެކަމު އަޅުގަނޑުމެން ވަރަށް ކެތްތެރިކަމާއެކީ މިތިބީ. އަޅުގަނޑުމެން މީގެ ގާތްގަނޑަކަށް ހައެއްކަ މަސްދުވަހު ކުރިން ވާހަކަ ދެއްކިއިރު އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑަށް އައިސް ބުނާނެހެންނެއް އަޅުގަނޑަކަށް ގޯލްޑް މެޑަލް ފެނެއެކޭ. އެކަމު މިފަހަރު މޮރިޝަސް ދަތުރު ނިންމާފަ އެ ކުޅުންތެރިން މުޅި ޓީމު އެ ދެއްކި ނަމޫނާ އެއީ ކަންނޭނގެ އަޅުގަނޑަށްވެސް އަދި ބެޑްމިންޓަން އެސޯސިއޭޝަންގެ މެނޭޖްމަންޓް ވެސް އަދި ކުޅުންތެރިންނަށް ވެސް އެހާ ކައިރިން އެ ގޯލްޑް މެޑަލް ފެންނަ ސަބަބަކީ. އެމެ ކުޅުން ޓީމު ޓީމެއްގެ ގޮތުގަ މިހާރު މިއޮތީ ވަރަށް ކައިރީގަ، ވަރަށް ގާތްކޮށް، ވަރަށް އެކީގަ ހަމަ އެއް ކަމަކަށް މި މަސައްކަތް ކުރަނީ. ދެން މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންނަށް ޓީމް އިވެންޓު މި އިންނަނީ އައިއޯއައިޖީގަ ފުރަތަމަ. ޓީމް އިވެންޓުގަ ގޯލްޑް ލިބިއްޖެކަން ވެއްޖާމަ އިރާދަކުރެއްވިއްޖާ އަޅުގަނޑު އަންނާނީ އެއް ގޯލްޑް މެޑަލްއެއް ނޫން ހިފައިގެން. އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަންޖެހޭ ގޯލްޑް މެޑަލްއަށް ތައްޔާރުވާން ފެށީ ވަރަށް ކުރީއްސުރެ، ވަރަށް ބައިވަރު ކުޅުންތެރިންތަކެއްގެ ވަރަށް ބައިވަރު ކޮމިޓްމަންޓް، ވަރަށް ބައިވަރު ވަގުތު ހަމަ ޓްރޭނިންގ ހޭދަކުރާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ކުޅުންތެރިންގެ ފަރާތުން ކިހާވަރަކަށް މޯޓިވޭޝަން ފެނިގެން ދިޔައީ މި ފާއިތުވި ދުވަސްތަކުގެ ތެރޭގަ؟ މިހާރު މީގަ އަސްލު ގިނަ ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް ކުޅުމާ ދުރުގަ ހުއްޓަސް އެސޯސިއޭޝަންގެ ރިކުއެސްޓަކަށް ގެނެސްގެން އަޅުގަނޑު މަސައްކަތް ކުރޭ. އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ބައެއް ކުޅުންތެރިންނަކީ އޭ ލެވެލް، އޯ ލެވެލްގަ ހަމަ ރާއްޖޭގެ އެންމެ މޮޅެތި ކުދިން. އެހެންވީމަ އެ ކުޅުންތެރިން ކިޔެވުން ވެސް ބްރޭކް ކޮށްލާ މި ހިސާބަށް މިއައީ އައިއޯއައިޖީ އަށް ހަމަ ގޯލްޑް މެޑަލްއަކަށްޓަކާ. އެހެންވީމަ އައިއޯއައިޖީއަކީ އެ ކުޅުންތެރިން ވެސް ވާހަކައަކީ ވަރަށް ދިގު ހުވަފެނެއް އަސްލު، ވަރަށް ބައިވަރު ސެކްރިފައިސް. ހަމަ ބޮޑެތި ކުންފުނިތަކުގެ މެނޭޖިން ޑިރެކްޓަރުން ފެއްޓިގެން ހަމަ ސްކޫލުގަ ކިޔަވަން އުޅުނު މޮޅެތި ކުދިން އެބަ ތިބި މިވަގުތު ދެ އަހަރެއް ދޮޅު އަހަރެއް ބްރޭކު ނަގައިގެން މިކަމަށް ހުސްވެގެން ތިބި. އެހެންވެ އެ ކުޅުންތެރިން ކޮންމެ ގޮތަކަށް ކަންތައް ދިމާވިޔަސް އެ ކުޅުންތެރިން އެ އަންނަނީ ހަމަ ދިވެހި ރާއްޖެއަށް އަދި ބެޑްމިންޓަނަށް އަދި އެ ކުޅުންތެރިންގެ އަމިއްލަ ނަފްސަށް ހަމަ މި ކާމިޔާބު ހޯދަން ހަމަ ފުރިހަމައަށް މަސައްކަތް ކުރަން ތައްޔާރުވެގެން. ވަރަށް ބައިވަރު ކަންތައްތަކެއް ސެކްރިފައިސް ކޮށްފަ މިހާ ބޮޑު ކަމަކާ ކުރިމަތިލާއިރު ރަނގަޅު ނަތީޖާތަކަކާ ހިސާބުން ދަތުރު ކުރެވޭނެ. އިއްޕާ އަޅުމެންނަށް ގައުމީ ޓީމަށް ބަލާއިރު، ގައުމީ ބެޑްމިންޓަން ޓީމަށް ބަލާއިރު ވަރަށް ސީނިއާ ވަރަށް ގިނަ ދުވަސްވީ ކުޅުންތެރިންތަކެއް ހަމަ ފާހަގަކުރެވޭ. އަދި ވަރަށް ގިނަ އިންޓަނޭޝަނަލް މުބާރާތްތައް ކުޅެފަ، އިންޓަނޭޝަނަލް ކޯޗުންތަކަކާއެކު މަސައްކަތްކޮށްފަ ހުރި ހަމަ ކުޅުންތެރިންތަކެއް ފާހަގަކުރެވިގެން މިދިޔަ. ނަމަވެސް ހަމަ ރާއްޖެއަށް އަދި ކޮރެއާގެ ގައުމީ ޓީމުގެ ކުރީގެ ކޯޗު ގެންނަ ވާހަކަ އިއްޕަ ހަމަ ކުޅުންތެރިން ކާރި ބުނި ހިސާބުން ކުޅުންތެރިންގެ ރިއެކްޝަން ހުރީ ކިހިނެއްބާ؟ ކުޅުންތެރިންގެ ސުވާލުތަކާ އެއްޗެހި އަންނާނެ ކަންނޭނގެ އިއްޕެ އެންމެ ގާތުން ހަމަ ވަރަށް ގާތުން މަސައްކަތް ކުރާ ފަރާތެއް ވީމަ. މީގަ އަސްލު ހަމަ މީ ގޫގުލްގެ ޒަމާން ވީމަ ކޯޗުގެ ނަން ހަމަ އެނގޭއިރަށް ކޮންމެ ކުއްޖަކު ވެސް ގޫގުލް ކޮށްލާނެ. ދެން މީގަ އަސްލު އޭނަޔަކީ ހަމަ އެކްޓިވްލީ ބެޑްމިންޓަންގަ ހުރި ކޯޗެއް ކަމެއް އަސްލު ގިނަ ކުޅުންތެރިންނަށް. އޭނަޔަކީ މިވަގުތު 2012ގެ ފަހުން އަނެއް މިއަދާ ހިސާބަށް ކޮރިއަން ބެޑްމިންޓަން އެސޯސިއޭޝަންގަ ޓެކްނިކަލީ މަސައްކަތް ކުރަމުން އަންނަ އަނެއް ކޯޗެއް. ދެން އޭނަ އަމަލީ ގޮތުން ކޯޓުމަތީގަ މަސައްކަތް ނުކޮށްފާނެ ނެޝަނަލް ލެވެލްގަ. އެކަމު އަޅުގަނޑު ވާހަކަ ދައްކާލުމުން އެނގުން އެއްޗަކީ އޭނަ އަނެއްހެން ކްލަބް ލެވެލްގަ އެކަނިވެ ލެވެލްގަ މަސައްކަތް ކުރޭ. އެކަމު މިއަދާ ހިސާބަށް އަނެއް ކޮރިއަން ފެޑަރޭޝަންގެ ހަމަ ސްޓާފެއްގެ ގޮތަށް ނުވަތަ އެފިލިއޭޓް ވެފަ ހުރި އަނެއް ބޭފުޅެއް އެ މިސްޓަ ސުން ހަން ކުކްއަކީ. އެހެން އަޅުމެންނާ ހަމަ މި ކޯޗުގެ ވާހަކަ މައިގަނޑު ގޮތެއްގަ މި ޕްރޮގްރާމް މި ދެކެނީ. ނަމަވެސް ކުޅުންތެރިން ކަންނޭނގެ މި އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަން މި ޖެހެނީ. މި ފަހު ގޮތެއްގަ ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހަމަ ސެކްރިފައިސް ކޮށްފަ ވަރަށް ބައިވަރު ވަގުތުތަކެއް މިކަމަށް ހުސްކޮށްގެން އުޅުނުތަން ފެނިގެން މިދިޔަ. އަޅުމެންނަށް ހަމަ ރޯދަމަހު ވެސް ވަރަށް ގިނަ ވަގުތު ހަމަ ޕްރެކްޓިސްގަ އުޅުނުތަން ފެނިގެން މިދިޔަ. މި ކުޅުންތެރިންގެ ފަރާތުން ކިހާވަރެއްގެ ކޮމިޓްމަންޓެއް ހަމަ ވަރަށް ބޮޑު ކޮމިޓްމަންޓެއްގެ ވާހަކަ ވިދާޅުވޭ. މި ކޮމިޓްމަންޓާ އެއްކޮށް ކިހާ ވަރަކަށް އެބަ އިމްޕްރޫވް ވޭބާ މި ފާއިތުވި ދުވަސްތަކުގެ ތެރޭގަ ކުޅުންތެރިންގެ ލެވެލް ކިހާ ވަރަކަށް އެބަ ރަނގަޅު ވޭބާ؟ މީގަ އަޅުގަނޑުމެންގެ ކުޅުންތެރިންގެ ސްޓޭންޑަޑަކީ އަޅުގަނޑުމެން 2015ގަ އައިއޯއައިޖީ ދިޔައިރު އަންހެން ޓީމުން ތިންވަނަ ލިބުނީ. އެކަމު އިރާދަކުރެއްވިއްޔާ މިއަދު މިތާ އިނދެފަ އަޅުގަނޑު މި ބުނަނީ ހަމަ ގޯލްޑް މެޑަލް ވަރަށް ކައިރިން ފެނޭ. އަދި ހަމަ އަންހެން ޓީމަށް ބަލާލިކަން ވެއްޖާމަ ހަމަ އިތުރު މެޑަލްތަކަކަށް ވެސް އަޅުގަނޑުމެންނަށް ބައިވަރު ފުރުސަތުތަކެއް އެބަހުރި. އޭގެ އިތުރަށް ފިރިހެން ޓީމަށް ބަލާލިކަން ވެއްޖާމަ ދެން އަޅުގަނޑުމެން އައިއޯއައިޖީގެ ހިސްޓަރީއެއް އޮބެ ވަރަށް ބޮޑު ފިރިހެން ޓީމަށް. ހަމައެކަނި ފިރިހެން ޓީމަށް ނުލިބި މިއޮތީ ގޯލްޑް މެޑަލްއެއް. ދެން ފިރިހެން ޓީމު ޓީމެއްގެ ގޮތުގަ އަނެއް ބައިވަރު ކަންތައްތަކެއް ދިމާވެ ފިރިހެން ޓީމުން އަނެއްހެން ކުޅުންތެރިންތަކެއް ވެސް މަދުވެގެން ގޮސް. އެކަމު ތިބި ކުޅުންތެރިންނަކަށް އަޅުގަނޑު އެއްވެސް ޑައުޓެއް ނުކުރަން. ތިބޭނީ މިކަމަށް 100% ކޮމިޓްމަންޓު ދޭން، އެ ކެތްތެރިކަމާއެކީ ކަންކަން ދިމާވިޔަސް ތިބޭނެ ކުޅުންތެރިން ކަމަށް ވީތީވެ. މަސައްކަތް ކުރާ ބަޔަކަށް ކާމިޔާބު ލިބޭނެ އިރާދަ ކުރެއްވިއްޖިޔާމު. ހަމަ ވަރަށް އުއްމީދު ކުރަން ހަމަ ދެ ޓީމްވެސް ވަރަށް ރަނގަޅު ކާމިޔާބީއަކަށް މަސައްކަތް. އޭގެ އިތުރަށް ފާހަގަކޮށްލަން ހަމަ ފިރިހެން ކުޅުންތެރިން ހަމަ ހަގީގަތުގަ މަސައްކަތް ކުރަނީ ގޯލްޑް މެޑަލްއަކަށް. ދެން ކަމެއް އަނެއްހެން ކުޅިވަރު ވެއްޖަކާ ނޭނގޭނެ އެ ކަމެއް ފެއްޓިގެން ނުނިމެނީ އެހެން ވެއްޖެ ހަމަ ކާމިޔާބަށް ހަމަ އެދެން. އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ އެއްވެސް މަތިން ފާހަގަކުރެވޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހަމަ ކުރިމަތިވެގެން މިއައީ މި ޓީމަށް ބައެއް ކުޅުންތެރިން ހަމަ ކުޅުމާ ދުރުވެގެން ދިޔަތަން ވެސް ފެނިގެން މިދިޔައީ. މިކަންތައްތަކުގެ ތެރެއިން ހަމަ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް އިއްޕެއަށް ގައުމީ ޓީމު މި ހިސާބަށް ގެނައުމުގަ ދިމާވި ކަންތައްތަކެއް ކޮބާ؟ މީގަ ދެން އޭގަ އަސްލު ހަމަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވެނީ މީގަ އެ ކަމެއް ދިމާވެދާނެ. އެކަމް މީގަ ކުޅުންތެރިން ވިޔަސް އަދި އެސޯސިއޭޝަނުން ވިޔަސް އެ ވާހަކަ ދައްކަން ހައްލު ނުކުރެވޭ ކަމެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ދިމާވެގެން އޮބަ އުޅޭ ހެންނެއް މިތާ ތެރޭ. އެކަމަ އެ ވާހަކަ ދައްކަން ބޭނުންނުވާ ހިސާބުން އަދި ކުރިޔަށް އޮތްތާގައިސް މިހާރު ވިޔަސް އަދި މީގެ ފަހުން ވެސް ވާހަކަ ދައްކަން ބޭނުންނުވާ ހިސާބަކުން އެ ހައްލު ކުރެވޭނެ ގޮތެއް ނެތް. ބެޑްމިންޓަން ކުޅުންތެރިޔަކާ ބެޑްމިންޓަނާ މައްސަލަ ޖެހުނީމަ ހައްލު ކުރެވޭނީ ބެޑްމިންޓަން ކުޅުންތެރިޔާ ބެޑްމިންޓަން އެސޯސިއޭޝަނާ ވާހަކަ ދައްކަން. އެހެން ތަންތާގަ އެހެން ޕްލެޓްފޯމުގަ ވާހަކަ ދައްކާނެ އެކަންކަމެއް ހައްލެއް ނުކުރޭ. އެހެންވެ އަބަދުވެސް އަޅުގަނޑުމެން މި ފަހުން ހަމަ ހުޅުވާލި އިނގޭތޯ ސާފް ގޭމްސްއަށް ޓީމް ސްކޮޑު އެކުލަވާލަން ވެސް ފުރުސަތެއް. އަނެއްހެން ކޮންމެސް ވަރަކަށް އަނެއް އިންޓްރެސްޓު ކުޅުންތެރިން ފާހަގަ ކުރިޔަސް އެކަމް މި ދިޔަ ކުޅުންތެރިންނެއްގެ މާބޮޑު އިންޓްރެސްޓެއް ނެތް. އެހެންވެއްޖެއްޔާމު އެބޭފުޅުން ކޮންމެސް އެހެން އިޝޫއެއް ކަންނޭނގެ އަސްލު އުޅެނީ. އެކަމު މިކަހަލަ އެއްވެސް ކަމަކާ ނެޝަނަލް ޓީމު އައިއޯއައިޖީއަށް ކުރާ ކަމަކާ އަޅުގަނޑަށް ހީވަނީ ޓީމުގަ ހުރި ކުޅުންތެރިން މާ ބޮޑަކަށް ބޮދައެއް ނުކުރޭ ކަންނޭނގެ. އެއީ އެ ކުޅުންތެރިންނަށް އިނގޭ އެ ކުޅުންތެރިން ކުރަންޖެހޭނެ މަސައްކަތް، ކުރާ މަސައްކަތް، ކޮންބައެއްކަން ތިބި، ކޮންބައެއްކަން ކޮން މަސައްކަތެއްކަން ކުރަންޖެހޭނެ. އަޅުމެންނަށް މި ފަހަރުގެ ދެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ރާއްޖޭގެ ކުޅިވަރުތަކުން ހަމަ ތައްޔާރުވަމުންދާއިރު، މިހާރުގެ ސަރުކާރުން ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދީގެން ހަމަ ހުރިހާ ކުޅިވަރަކާ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުންދާތަން ފެނިގެން މިދަނީ. ބެޑްމިންޓަނަށް ކިހާވަރެއްގެ އެއްބާރުލުމެއް ލިބިގެންދޭބާ؟ އެންމެ ބޭނުންވާ ގޮތަށް ހުރިހާ ކަމެއް ހަމަ ކުރެވޭބާ؟ އަޅުގަނޑުމެންނަށް ހަމަ މިއަދުގެ ސަރުކާރުން ހަމަ ކީކޭތޯ ބުނާނީ، އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ބެޑްމިންޓަނުން މިހާތަނަށް އަޅުގަނޑުމެން ރިކުއެސްޓު ކުރި ހުރިހާ ކަމެއް މިނިސްޓަރ އަޙްމަދު މަހުލޫފް ހަމަ އަޅުގަނޑުމެންނަށް ކޮށްދެމުން މިދަނީ. އެ ދެން ދިވެހިރާއްޖޭގެ ވަސީލަތްތައް ހުރިވަރަކުން ނުވަތަ ފައިސާ ހުރިވަރަކުން އެކަން ކޮށްދެވޭނެ ގޮތަކަށް އެކަން އެއްވެސް ކަމެއްގެ އަޅުގަނޑުމެންގެ ރިކުއެސްޓަކަށް މިނިސްޓަރ ވެސް އަދި ސަރުކާރުން ވެސް އަދި މިއަދާ ހިސާބަކަށް ހަމަ ހުރިހާ ކަމެއް ވެސް ވަރަށް ޕޮޒިޓިވް ކޮށްދޭނެ. އެހެންވެ މި ފުރުސަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު އަދި ހަމަ ހާއްސަކޮށް މިނިސްޓަރ އޮފް ޔޫތު އެންޑް ސްޕޯޓްސް އެންޑް އެމްޕަވަރމަންޓްގެ މިނިސްޓަރ އަޙްމަދު މަހުލޫފަށް ވަރަށް ހާއްސަކޮށް ޝުކުރު އަދާކޮށްލަން ބެޑްމިންޓަން އެސޯސިއޭޝަން. އެސޯސިއޭޝަންގެ ފަރާތުން ހަމަ ތިހެން ވިދާޅުވާ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިކަމުގެ ސަބަބުން ކިހާވަރަކަށް ކުޅުންތެރިންނަށް އޭގެ މޯޓިވޭޝަނެއް ލިބިގެންދޭ ނޫނީ އޭގެ އަސަރެއް އެއްވެސް ވަރަކަށް ކުރޭބާ ސަރުކާރު މިހާ ބޮޑަށް ހަމަ ބެކިންނެއް ކުޅުންތެރިންނަށް ދީގެން ޓީމްތަކާ އެއްކޮށް މަސައްކަތް ކުރަން. ދެން މި ވަގުތާ ހިސާބަށް އަނެއް މިނިސްޓްރީން، މިނިސްޓަރ މި ފެންނަނީ ވަރަށް ކައިރިން ހަމަ ވަކި ކުޅިވަރެއް ނޫން ކަންނޭ އަސްލު ހަގީގަތަށް. ހުރިހާ ކުޅިވަރެއް ކުޅޭ ކުޅުންތެރިންނާ ވެސް، ކުޅުންތެރިންނާ ވެސް އެސޯސިއޭޝަނަސް ވަރަށް ކައިރިން މަސައްކަތް ކުރާތަން. މީކަންނޭ އަސްލު މިކަން ވާންޖެހޭނެ ވަދެ އެކަމު ހުންނާނެ އޭގަ ނުވާންޖެހޭނެ ކަންތައްތަކެއް ވެސް. އެކަމު މި ވަގުތު ހަމަ މިނިސްޓްރީ އަދި މިނިސްޓަރ ކޮށްދެއްވާ މަސައްކަތްތަކަށް އެ ދޭ އަނެއް ކުޅިވަރަށް އެ ބަހައްޓާ އަހައްމިއްޔަތުކަމަށް ހަމަ އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ކިހިނެއްބާ އަޅުމެން ހަމަ ބަޔަށް ކަނޑައެޅިފައި ވަގުތު މިހާރު ހަމަ ވެފަ މިއޮތީ. އަޅުމެން ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލާނެ ވެސް ކަމެއް. މީ ހަމަ ފާހަގަކޮށްލަންވާނެ ކަންނޭ މިނިސްޓްރީއަށް ހަމަ ޝުކުރު އަދާކޮށްލަން. ދެން ހަމަ އޭގެ އިތުރަށް އަނެއްހެން މި ނުފެނުނު ކަމުގަ ވެސް ކޮރެއާގެ ބެޑްމިންޓަން އެސޯސިއޭޝަނަށް، އޭގެ އިތުރަށް ބެޑްމިންޓަން އޭޝިއާގެ މެނޭޖްމަންޓަށް ހަމަ އަޅުމެންނަށް މި ކަންކަން ފަހިކޮށްދިނުމުގަ އަނެއް ފުރުސަތު ލިބުނީތީވެ އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުން. އޭގެ އިތުރަށް ހަމަ ބެޑްމިންޓަން ކޮމިއުނިޓީއަށް، ބެޑްމިންޓަން އެސޯސިއޭޝަންގެ އެހެން ބޭފުޅުންނަށާ އެކްސްކޯއަށާ އަދި ހާއްސަކޮށް ޕްރެޒިޑެންޓް މޫސައަށް ބެޑްމިންޓަން ނޭޝަނަލް ޓީމް މި ކުރާ މަސައްކަތްތަކުގަ އެ ދެއްވާ އެއްބާރުލުމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހޭދަކޮށްލާ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހަމަ ބެލުންތެރިންނާ ހިސާބަށް ހިއްސާކޮށްލީމަ. އަދި އަޅުމެން މި ޕްރޮގްރާމް އެހިސާބުން ނިންމާލީކީ ނޫން. އެހެންނަމަވެސް އަޅުމެންނާ އެއްކޮށް ހަމަ މި ޕްރޮގްރާމްގެ ކުރިއަށް އޮތް ބައިގަ އަދި ބެޑްމިންޓަން ގައުމީ ޓީމްގެ ދެ ކުޅުންތެރިޔަކާ އެއްކޮށް ބައްދަލުކޮށްލާނަން. ދުރަށް ނުގޮސް މަޑުކޮށްލައްވަތޭ. މިފަހަރުވެސް ގޯލްޑް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދި އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަދި އަޅުމެން ކުރިއަށް މި ގެންދަނީ އަދި ބެޑްމިންޓަނަށް ހާއްސަކޮށްލައިގެން މިއަދުގެ ޕްރޮގްރާމް. އަދި މި ޕްރޮގްރާމްތަކަކީ ތިބޭފުޅުންނަށް ކުރިން ފާހަގަކުރި ގޮތަށް އަދި ކުރިއަށް މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއާ ބެހޭ ގޮތުން ވީހާވެސް ގިނަ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުމެން މި ޕްރޮގްރާމްގެ ކުރީ ބައިގަ އަދި ބެޑްމިންޓަން އެސޯސިއޭޝަންގެ ފަރާތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކޮށްލާ އެހެން ކުރިން ފާހަގަކުރި ގޮތަށް މި ބައިގަ އަޅުމެން ކުރިއަށް މި ގެންދަނީ އަދި ބެޑްމިންޓަންގެ ދެ ކުޅުންތެރިންނާ އެއްކޮށް ހަމަ ވީހާވެސް ގިނަ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލެވޭތޯ. ގޮތުން އަޅުމެންނާ އެއްކޮށް ހަމަ ނީލާ އަދި ނަބާ ދެ ބޭފުޅުން މަރުހަބާ އިނގޭތޯ ހަމަ އަޅުމެންގެ ޕްރޮގްރާމަށް. ކިހިނެއްބާ ޖުމްލަ ގޮތެއްގަ ހަމަ ފާހަގަކޮށްލަން މި ޖެހެނީ އާ ކޯޗެއް ގެނެސްގެން ހަމަ ވަރަށް ސީނިއާ ކޯޗަކާ އެއްކޮށް، ވަރަށް ތަޖުރިބާ ހުރި ކޯޗަކާ އެއްކޮށް ހަމަ ޕްރެކްޓިސް ފަށައިގެން ކުރިއަށް ދާތަން. ކިހިނެއްބާ ތަފާތު ފާހަގަކޮށްލާނީ؟ ދެން މިވަގުތު ހަމަ ކުދިކުދި ކަންތައް، އިމްޕްރޫވްމަންޓްސްތަކެއް އެބަ ބޭނުންވޭ. ދެން އޭނަ، ކޯޗްގެ އެހީއާއެކީގަ އަޅުގަނޑުމެން ހަމަ މިހާރު އެންމެ ފައިނަލް ސްޓޭޖަށް ރެޑީވާން ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބެމުން ދަނީ. އަވަހަށް ފާހަގަކުރާނެ ހަމަ ތަފާތެއް ފެނިގެން ދޭ އަޅުމެންނަށް ހަމަ ދުނިޔޭގެ ފެންވަރުގެ ކޯޗެއްގެ ވާހަކަ ދައްކާ. މިހާރު ދެން 1 މަންތަށް ވެފަ އިނީމަ އަނެއްހެން މާ ބޮޑު އެއްޗެއް ޗޭންޖެއް ނުކުރާނެ ކަންނޭނގެ. އެކަމް ހަމަ ކުޑަކުޑަ އެޑްޖަސްޓްމަންޓް ކޮޅެއް ގެންނަން ޖެހިފަ ހުންނާތީ ހަމަ އެ އެއްޗިއްސަށް ހެލްޕް ވަމުން އެދަނީ އިރާދަކުރެއްވިއްޔާ. ކޯޗް އެހެން އަހަރުން ހަމަ ކޯޗްގެ އިރުޝާދާ އެއްކޮށް ކުރިއަށް މިދަނީ އެ އެއްޗިތައް ރަނގަޅު ކުރަމުން. ގޯލްޑަށް ޓާގެޓް ކޮށްގެން ހަމަ ފަރިތަކުރުންތައް ވަރަށް ކުރީއްސުރެ ފަށައިގެން ހަމަ ކުރިއަށް މިދަނީ. ކިހިނެއްބާ އެންމެ ފަހުން ހަމަ މޮރީޝަސްގަ ސީރީސް ކުޅެފަ މި ކިހިނެއްބާ ފާހަގަކޮށްލާނީ؟ މިހާރު އަޅުގަނޑުމެންނަށް މޮރިޝަސް ޓީމްގެ ކުޅުން މިހާރު ފެނިފަ ވަނީ. ދެން ވަރަށް ބޮޑު އުއްމީދެއް އެބައި ހަމަ ގޯލްޑް މެޑަލް ވިން ކުރެވެން ކަމުގެ. ދެން ހާއްސަކޮށް އެމީހުންވެސް މިހާރު ހަމަ ވަރަށް ބޮޑު ތްރެޓަކަށް ވާން ރާއްޖޭގެ މި ޓީމް ހަމަ މި އޮތް ޓީމް ފެނިފަ އެމީހުންވެސް ވަރަށް ޖެހިލުންވެފަ ތިބޭނެ. ދެން އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ވެސް ފެންނަމުންދާނެ. ދެން އެއާއެކީގަ ހަމަ ނަބާޔާ ނަބީޔާ މިފަހަރު ހަމަ އަޅުގަނޑުމެން ޓީމްގަ ހިމެނި އަނެއް ވަރަށް ބައިވަރު އެޗީވްމަންޓްސް ވެސް ހޯދާ އެކްސްޕީރިއެންސް ވެސް ހުންނާނެ. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އެބައި މިފަހަރު ހަމަ ގޯލްޑް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހާސިލް ކުރެވެންކަން. ނަބާ، މޮރިޝަސް ސީރީޒަށް ބަލާއިރު އެންމެ ބޭނުންވި ގޮތަށްބާ މުބާރާތް ނިމިގެން މިދިޔައީ؟ އެންމެ ބޭނުންވި ގޮތެއް ނޫން ދޯ. އެންމެ ބޭނުންވަނީ ހަމަ ގޯލްޑެއް ކޮންމެ މުބާރާތަކުން ވެސް. އެކަމަކު ހަމަ ވަރަށް ރަނގަޅަށް ކަންނޭނގެ ޕަރފޯމް ކުރެވުނީ. އެއީ ރާއްޖެ، ސޮރީ، ދުނިޔޭގެ 70th ޕެއާއެކޭ. އެހެންވީމަ އެމީހުން ބަލިކޮށްފަ ސެމީ ފައިނަލާ ހިސާބަށް ދެވުނީ އަސްލު ވަރަށް ބޮޑު އެޗީވްމަންޓެއް. ދެން އޭރު ޖެހުން ކުއާޓަ ފައިނަލްސްގަ، ސޮރީ، ސޮރީ، އޭގެ ކުރިން ޖެހުނު އަނެއް މޮރިޝަސް ޕެއާ ވެސް ހަމަ ބަލިކޮށްފަ ދިޔައީ. އެހެންވީމަ އެމީހުންނަށް ފެނިފަ ހުންނާނެ އަހަރުންގެ ކުޅުމުން ނީލާ ބުނިހެން ހަމަ ތްރެޓަކަށް ވާނެ މިހާރު އަހަރުން. އެހެންވީމަ މި ބަލަނީ ހަމަ އެންމެން ވެސް އަހަރުން ހަމަ ބަލި ކުރެވޭނެ ކަމަށް. އައިއޯއައިޖީގަ ޓީމް އިވެންޓްގެ އިތުރުން ހަމަ އޯޕަންސް އިން ވެސް އަންހެން ފިރިހެން ޓީމު ވެސް ހަމަ މެޑަލް ލިބޭނެ ކަމަށް. އަޅުގަނޑުވެސް އުއްމީދު މިކުރަނީ ހަމަ މެޑަލް ލިބިގެންދާނެ ކަމަށް. ވަރަށް ގިނަ ދުވަސް ވަންދެން ހަމަ ފަރިތަކުރަމުން މިދިޔައީ ނީލާ. އަޅުމެންނަށް ވަރަށް ބައިވަރު ހަމަ ކަންތައްތަކެއް ފާހަގަކުރެވިގެން ގޮސް ވަރަށް ގިނަ ވަގުތު ހަމަ މިކަމަށް ހުސްވެގެން ހަމަ ވަރަށް ބައިވަރު ކޮމިޓްމަންޓްތަކަކާ އެއްޗެހި ދީގެން މިކަމަށް މަސައްކަތް ކުރަމުން ދިޔަތަން. މިހާރު އެބަ އޭގެ ފޮނި ނަތީޖާ ފެންނަމުން ދޭބާ، އިމްޕްރޫވްމަންޓްތަކާ އެއްޗެހި ފެނިގެން ދޭބާ އެބަ؟ އަދި ހަމަ އަޅުގަނޑުމެން 2015ގަ އައިއޯއައިޖީން ރިޓަޔަރ، އެނބުރި އައުމަށްފަހު ކުރަން ފެށި މަސައްކަތުން މި ހިސާބަށް ހަމަ ހާއްސަކޮށް އަންހެން ޓީމް ވެސް ފިރިހެން ޓީމް ވެސް ހަމަ ވަރަށް ބޮޑު އިމްޕްރޫވްމަންޓްތަކެއް އައިސް ހަމަ ކީކޭ ބުނާނީ ވަރަށް ކާރި ކާރިން އަޅުގަނޑުމެންނަށް ކޮމްޕީޓް ކުރޭ ވަރު ވެފަ މިހިރީ. މޮރިޝަސްއާ ކުރީގެ ތަންކޮޅެއް ބޮޑު ތަފާތެއް އޮތް. އެކަމް މިހާރު ހަމަ ވަރަށް ގާތްކޮށް އަޅުގަނޑުމެން ހަމަ ގިނަ މެޗްތައް ވިން ކުރަމުން މިދަނީ. އެހެން އަޅުގަނޑުމެން ހަމަ މިހާރު ކީކޭ ބުނާނީ މި އޮތް ކުޑަ ދުވަސްކޮޅު ތެރޭގަ އަޅުގަނޑުމެން ބޭނުންވާ ހަމަ މަސައްކަތް ކޮށްލެވިއްޖެޔާމުން ދެން ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ. ހަމަ ނީލާ ވެސް ދެންމެ ފާހަގަކޮށްފި މޮރިޝަސް ގޭމްސްއަށް ދިޔައިމަ މޮރިޝަސް ޓީމްތަކާ އެއްކޮށް ހަމަ ފެނިގެން ގޮއްސިއޭ. މި ކުޑަ ދުވަސްކޮޅު ބާކީ މިއޮތީ ހަމަ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް، އެ ދުވަސްކޮޅުގެ ތެރޭގަ ހަމަ ރަނގަޅުކޮށްލަން ޖެހޭ ކުދި ކުދި ކަންތައްތައް ކަންނޭނގެ މިހާރު ހަމަ ފެނިގެން މިދިޔައީ. މި ކޮބާބާ އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކަންތައްތަކަކީ ޓީމެއްގެ ގޮތުގަ ކުޅޭއިރު ރަނގަޅުކޮށްލަން ޖެހޭ އިތުރު ކަންތައްތަކެއް ފާހަގަ ކުރެވުނު މި ކުޑަ ދުވަސްކޮޅު؟ މިފަހަރު ދިޔަ މުބާރާތް އަނެއްހެން ޓީމެއް ގޮތުގަ ހަމަ ވަރަށް ސަކްސެސްފުލް ކަންނޭނގެ އެކަކު އަނެކަކުގެ ސަޕޯޓާ އެއްކޮށް ހަމަ ކުރިއަށް ދަމުން ދިޔައީ. ދެން އަނެއްހެން އޮން ކޯޓް ޓެކްނިކަލް ވައިޒްކޮށް ހުންނަން ޖެހޭ ކުޑަކުޑަ މަސައްކަތް އަނެއް ރަނގަޅުކޮށްލަން ހުރޭ. އެހެން އެހެންނޫނީ ހަމަ ވަރަށް ރަނގަޅު ދޯ. އެއީ ނަބާ ދެން ނުދަން މިދިޔަ އަނެއް 2015ގަ އައިއޯއައިޖީގަ. މިފަހަރު ހަމަ ވަރަށް އުއްމީދާއެކު މިދަނީ ޓީމްގެ ވެސް ވަރަށް ހަމަ ބޮޑު އެހީއަކާ އެއްކޮށް ހަމަ ވަރަށް މަސައްކަތްކޮށް އެއްކޮށް އެންމެން މަސައްކަތް ކުރަމުން މިދަނީ ވެސް. ކިހިނެއްބާ އަޅުމެންނަށް ހަމަ އަނެއްކާވެސް އިންޓަރނޭޝަނަލް ކޯޗުގެ ވާހަކަ މި ދައްކަނީ. ކޮރިއާގެ ކޯޗެއް މިހާރު ޓީމާ އެއްކޮށް ފަރިތަކުރުންތައް ކުރިއަށް ގެންދަމުން މިދަނީ. ނީލާ އެއްވެސް ވަރަކަށް ފާހަގަ ކުރެވިއްޖެބާ ތަފާތެއް ނޫނީ ހަމަ ކުދި ކުދި ކަންތައްތަކެއް އިމްޕްރޫވް ކުރަން ޖެހޭ ކަންތައްތަކެއް ކޯޗުގެ ފަރާތުން ފެނިގެން ގޮއްސިބާ؟ ސޯ، އަޅުގަނޑު ހަމަ ވަރަށް ފުރަތަމަވެސް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ ހަމަ މިގަ މިނިސްޓްރީއަށާ އަޅުގަނޑުމެން އެސޯސިއޭޝަނަށް މި ފެންވަރުގެ ކޯޗް އަޅުގަނޑުމެންނަށް ގެނެސްދިނީތީ. އަދި ހާއްސަކޮށް ކޮރެއާއިން އިތުރު ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެންނަށް ތަމްރީން ކުރަން، އެކީގަ ތަމްރީން ކުރަން ގެނެސްދިނީތީ. މި ދަނޑިވަޅުގަ ދެން އެހާ އެކްސްޕީރިއެންސް އަދި ކީކޭ ބުނާނީ ހަމަ އަނެއް ވަރަށް ބަލައިގަންނަ ކުޅުންތެރިއެއްގެ ބައްޕައަކަށް ވެފަ އަޅުގަނޑުމެންނަށް ހަމަ މި އެބޭފުޅުންގެ އެޗީވްމަންޓްސް ބަލާފަ އަޅުގަނޑުމެންނަށް ހަމަ މިހާރުވެސް ކިޔައިދެމުން އަންނަ ކަންތަކީ ވަރަށް މުހިއްމު. އަނެއް ކީކޭ ބުނާނީ އަޅުގަނޑުމެން މެޗަށް ތައްޔާރުވާން އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވެން ވަރަށް ބައިވަރު ކަންތަކެއް ކިޔައިދެމުން އެ ދަނީ. އެހެން މި ދުވަސްކޮޅު ހަމަ އެ ކޯޗްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެބަ ލިބޭ، އިތުރަށް ދެން ރަނގަޅު ކުރަން ހުރި ކަންތައް ރަނގަޅު ކުރަން. ނަބާ ކިހިނެއްބާ ފާހަގަކުރާ، ނަބާ ފާހަގަކުރެވޭ ކަންތައްތަކެއް އެބަހުރި ކޯޗުގެ ތަފާތު ކަމެއް އެއްވެސް ވަރަކަށް ފެނޭ؟ ޔާ، އެއީ ހަމަ ކޯޗް އައިންސުރެ ހަމަ ފުރަތަމަ ދުވަހުންސުރެ ހަމަ ކޮންމެ ކުއްޖަކަށް ހަމަ އިންޑިވިޖުއަލީ ތަންކޮޅުކޮޅު ރަނގަޅު ކުރަމުން އަންނަ ހަމަ ލައިކް އެންމެންނަށް ވެސް އޯވަރޯލް ބަލަމުން އެކަމް ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ވަކިން ކިޔާދެމުން ހަމަ އޮބްޒާވް ކުރަމުން އެ އަންނަނީ. ހަމަ އެ ވަރަށް މުހިއްމު ކަންނޭނގެ އަމިއްލައަށް އޭނަ ރަނގަޅު ކޮށްލަން ޖެހޭ ތަންކޮޅު ވެސް ހަމަ ވަކިން އެނގެނީ ކޯޗު އެ ހިސާބުން ވެސް އައިސް ކިޔާދޭތީ ކަންނޭ. އެހެންވީމަ އެގޮތަށް އެހާ ޑައިރެކްޓްކޮށް އިމްޕްރޫވް ކުރަންވީ ތަންތަން އިނގެންޏާމު ހަމަ ފަސޭހަވާނެ އަޅުގަނޑު ވެސް ރަނގަޅު ކޮށްލަން. މި 2015ގެ އޯއައިޖީއަށްފަހު އަނެއްކާވެސް ހަމަ ނިންމުން ގޮތަށް އަޅުގަނޑަށް ފެނިގެން މިދިޔަ މަސައްކަތް ފެށިތަން ހަމަ މި ފަހަރުގެ މި އޯއައިޖީގަ ގޯލްޑް މެޑަލް ހޯދަން. އޭރު މުބާރާތާ މިހާރު ބަލާއިރު ކިހިނެއްބާ ޓީމްތަކާ އެއްޗެހިވެސް ރަނގަޅު ވަރަކަށް ހަމަ ބަލަމުން ކަންނޭނގެ އަންނާނެ ހަމަ ކުޅުންތެރިއެއްގެ ގޮތުން ވެސް ފާހަގަކޮށްލެވޭ ކަންތައްތަކެއް އެބަހުރި ބާ އޭރާ މިހާރު ބަލާއިރު؟ މިހާރު ބުނޭ މި އަޅުގަނޑުމެން ޓީމްތޯ ނޫނީ ހަމަ ޓީމާ. އަޅުގަނޑުމެން ޓީމްގަ ހަމަ މިހާރު، 2015ގަ ދިޔައިރު ދެން އެއީ އަޅުގަނޑުމެންގެ ފުރަތަމަ ފަހަރު އެ ގޭމްސްގަ ވާދަ ކުރި. ކޮށްގެން ދެން އަޅުގަނޑުމެންނަށް ބްރޯންޒް މެޑަލް އިރާދަކުރެއްވިއްޔާމު ކާމިޔާބު ކުރެވުނު. ދެން އެއަށްފަހު އަޅުގަނޑުމެންނަށް ހަމަ ރިއަލައިޒް ވި މި ގޯލްޑް ކާމިޔާބު ކުރުން އެއީ ހަމަ އަޅުގަނޑުމެން ކުޑަ މަސައްކަތެއް ކޮށްލައިފި ހަމަ ކުރެވިދާނެ ކަމެއްކަން ހަމަ، މިދިޔަ އެއަށްފަހު އަނބުރާ އައިސް އަޅުގަނޑުމެން މޮރިޝަސް އިންޓަރނޭޝަނަލް ޗެލެންޖްގަ ވާދަކުރަން މިދިޔަ ތިން އަހަރު ވާދަކޮށްފަ ވަނީ. އެހެން އަޅުގަނޑުމެން މުޅި ޓީމަށްވެސް ހަމަ ފެނިފަ ވާނީ މި އަޅުގަނޑުމެންނަށް ބަލި ނުކުރެވޭ ޓީމެއް ނޫންކަން އަޅުގަނޑުމެން ކޮމްޕީޓް މި ކުރަންޖެހެނީ މޮރިޝަސް އަދި އެހެން ގައުމުތައް ހަމަ މަސައްކަތް ކުރަމުން ދަނީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ އެ ޓީމްތައް ވެސް ބަލިކޮށް، ހަމަ މި ބަލަނީ އަޅުގަނޑުމެންނަށް އިތުރު ހަމަ މި ބުނާ ގޯލްޑް މެޑަލް އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ކުރެވޭނެ ކަމުގެ ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އެބައިން. މިހާރު ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ކުރިން ފާހަގަކޮށް މިއޮތީ މުބާރާތާ ދޭތެރޭ. މިހާރު ތަމްރީންތައް ޕްރެކްޓިސްތައް ކިހިނެއް ބަރާވާލާ މިއޮތީ ކިހިނެއް ކުޑަކޮށް ކިޔާދޭ. މިހާރުވެސް ހަމަ އަނެއް ހެނެކޭވެސް ހަމަ އެއްފަދައިން ހެނދުނާ ހަވީރާ ޓްރޭނިން ހަދަމުން މި އަންނަނީ. ހަމަ ހެނދުނުވެސް 3 ޓު 4 އަވަރސް ގިނައިން މަސައްކަތް ކޮށްލައިފައި ދެން ހަވީރު ތަންކޮޅެއް ލައިޓްކޮށް އެކަހަލަ ގޮތަކަށް ހަމަ ޓޯޓަލް ގާތްގަނޑަކަށް 6 އަވަރސް ޕަރ ޑޭ މި އަންނަނީ ހަމަ ޓްރޭނިން ހަދަމުން. އެ އަހަރުންވެސް ވަރަށް މުހިއްމު ކަންނޭނގެ 1 މަންތަށް ވެފަ އޮތީމަ. ދިސް އިޒް ހަމަ އިޓް. އަހަރުން ދެވެން ހުރިހާ އެއްޗެއް ދީގެން މިހާރު މަސައްކަތް ކުރަންވީ. ކިހިނެއްބާ ތަފާތު ފާހަގަ ކުރެވޭ 2015އާ އަޅާ ބަލާއިރު އިދިކޮޅުން ކުޅޭ ޓީމްތަކަށް؟ މޮރީޝަސް ކަންނޭނގެ އަހަރުންގެ އެންމެ ބޮޑު ކޮމްޕިޓިޝަނަކަށް ވާނީ. ހަމަ މޮރީޝަސްގެ ގިނަ ކުޅުންތެރިން، ގިނައެއް ނޫން، ހަމަ ހުރިހާ ކުޅުންތެރިންގެ ވެސް ކުޅުން އަޅުގަނޑަށް ފެނިފަ ވަނީ އެކި މުބާރާތްތަކުން މޮރީޝަސް އިންޓަރނޭޝަނަލް ސީރީޒް ނޫނީ ވެސް. ދެން އަނެއް އޭރުގަ ވެސް ހަމަ މޮރީޝަސް އެންމެ އުނދަގޫ، މިހާރު ވެސް އެންމެ މޮރީޝަސް ކަންނޭނގެ ކޮމްޕިޓިޓިވް ވާނީ. އެކަމަކު އޭގެ އިތުރުން ހަމަ ދެން ހުރި ޓީމްތައް ވެސް އަޅުގަނޑުމެން ބަލި ނުކުރެވޭ ވަރުގެ ޓީމްތަކެއް ނޫން އެ ހުރީކީ. މި އަޅުގަނޑުމެން ހަމަ ޕްރޮގްރާމް ނިމުމަކާ ހިސާބަށް އައިސް މިއޮތީ ކިހިނެއްބާ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ވެސް ކަމެއް ވޭ. ދެން އަސްލު އަޅުގަނޑުމެން މި ދިޔަ މޮރިޝަސް އިންޓަރނޭޝަނަލްގަ ކޮމްޕީޓް ކޮށް ފިރިހެން ޓީމް ވެސް އަންހެން ޓީމް ވެސް އަޅުގަނޑުމެންގެ ރިޒަލްޓަށް ބަލަންޏާ އަޅުގަނޑުމެން މިހާރު ހަމަ އަޅުގަނޑުމެންގެ ކޮންފިޑެންސް ފުދޭވަރަކަށް ރަނގަޅު، އިމްޕްރޫވް މި ބުނީ ކީކޭ ބުނާ ކޮންފިޑެންސް އެބައި މި ޓީމާ ކޮމްޕީޓް ކޮށް އަޅުގަނޑުމެން ހަމަ މި އުއްމީދު ކުރާ އަޅުގަނޑުމެން ގައުމުވެސް މި އުއްމީދު ކުރާ އަޅުގަނޑުމެން މި ކުރި ހުރިހާ މަސައްކަތެއްގަ ކާމިޔާބީ، ގޯލްޑް މެޑަލްއެއް ކާމިޔާބު ކުރަން ހަމަ ވަރަށް ފޮނި އުއްމީދެއް އެބަ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މިހާރު ވަރަށް ޕޮޒިޓިވް މި ގޭމްސްއާ މެދު. ދެން ހަމަ ވީހާވެސް ހަމަ އަޅުގަނޑުމެން ގޭމްސްއަށް ގޮސްވެސް ހަމަ ހުރިހާ ވެސް އަޅުގަނޑުމެންގެ މެކްސިމަމް ދީގެން އަޅުގަނޑުމެން ހަމަ އިރާދަ ކުރެއްވިއްޔާމު ގޯލްޑް މެޑަލް ގައުމަށްޓަކާ ކާމިޔާބު ކޮށްދޭނެ ކަމުގެ އުއްމީދު އެބަ. އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ ހަމަ ވީހާވެސް ހަމަ ރަނގަޅު ފައިޓެއް ދީގެން ހަމަ އަޅުގަނޑުމެން އުއްމީދު މިކުރާ ހަމަ ޓާގެޓަށް ދެވޭނެ ކަމަށް. ހަމަ ކޮބާ ފާހަގަކޮށްލާނެ ވެސް ކަމެއް އެބަ؟ މިހާރު އެހާ ކާރިއަށް ފޮރުވެން ހަމަ އަންހެން ޓީމް ވެސް ފިރިހެން ޓީމް ވެސް ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރަމުން މިދަނީ. ހަމަ އޮން ވެސް އޮފް ކޯޓް ވެސް ހަމަ ވަރަށް ކްލޯޒް ފްރެންޑްޝިޕެއް ހަމަ ފޯމް ކަންނޭނގެ އޮތީ. ހަމަ އިރާދަ ކުރެއްވިއްޔާ ހަމަ އެކަކު އަނެކަކަށްޓަކާ ވެސް ގައުމަށްޓަކާ ވެސް ހަމަ މި ގޯލްޑް މެޑަލް އިރާދަ ކުރެއްވިއްޔާ ގެންނާނަމޭ ބުނާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނީތާ އަދި ނަބާ ދެ ކުޅުންތެރިންނަށް ވެސް ހަމަ އަޅުގަނޑުމެން ޕްރޮގްރާމް ވެސް ވަގުތުކޮޅެއް ހޭދަކޮށްލީތީ. ދެން އަޅުގަނޑުމެން މިހާ ހިސާބު މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. އަނެއްކާވެސް ހަމަ އިތުރު ޕްރޮގްރާމްތަކާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ ވާހަކަ ދަންނަވާލަމުން. އަދި މި އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމްތައް ސިލްސިލާ ޕްރޮގްރާމްތަކެއްގެ ގޮތުގަ ކުރިއަށް މިގެންދަނީ އަދި ރާއްޖޭން އައިއޯއައިޖީގަ ބައިވެރިވާ އަދި ނުވަ ކުޅިވަރާ އަދި މީގެ އިތުރުން ވެސް ވަމުންދާ ތައްޔާރީތަކާ ބެހޭ ހުރިހާ މައުލޫމާތު އަޅުގަނޑުމެން މި ސިލްސިލާ ޕްރޮގްރާމްތަކެއް ޒަރީއާއިން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.